우리는 숨을 코와 입으로 들이마십니다. 둘 중 하나만 원활하게 공기가 통해도 숨 쉬는데 전혀 문제가 없습니다. 살이 찌면 혀에도 살이 찐다는 말 들어보셨을 겁니다. 당연히 혀에도 지방 조직이 있고 살이 찔 수밖에 없습니다. 혀에 살이 찌면 코와 입으로 들이마시는 기도를 막을 수 있습니다. 자, 그럼 시작해 볼까요? 렛츠 다이어트. 2014년 연구팀은 비만은 수면무호흡증을 유발하는 가장 큰 위험 요인이며 수면무호흡증을 가진 비만인의 혀 지방이 수면무호흡증이 없는 비만 대조군보다 더 많다는 연구 결과를 발표하였습니다. 이 다음 연구는 체중 감소가 혀 지방을 감소시키고 이는 수면무호흡증을 개선하는지 여부를 알아보는 것입니다라고 펜실바니아 대학 의학부의 리처드 제이 슈와브 박사는 말했습니다. 2019년 최근 연구에 따르면 수면 장애를 가진 사람들의 혀의 지방을 줄이면 증상을 어느 정도 개선시킬 수 있다고 합니다. 이 연구는 평균 49세의 67명의 비만인 사람들을 포함하였고, 이들은 구조적 수면 무호흡증을 갖고 있었습니다. 미국에서는 현재 수백만 명의 사람들이 구조적 수면 무호흡증으로 고통받고 있습니다. 67명의 비만인 사람들은 섭취 칼로리를 줄이기 위해 생활 방식을 변화시켰고, 또는 지방 제거 수술을 받았습니다. 참가자들은 평균적으로 체중의 약 10% 정도를 감량하였습니다. 연구 결과, 체중 감소가 혀의 지방을 감소시켰고 이는 수면 무호흡증을 개선시킨 것으로 나타났습니다. 이 연구 결과는 미국 호흡기 및 중환자다 의학 저널에 발표되었습니다. 수면 무호흡증이 있는 경우에는 목 근육이 이완되어 기도가 막히기 때문에 수면 중에 호흡이 잠깐 멈췄다가 다시 시작됩니다. 대표 증상 중 하나는 코를 크게 고는 것입니다. 또한 아침에 일어날 때 입과 목이 건조하다고 느끼고 두통을 느낄 수도 있으며 수면의 질이 좋지 못하여 낮에 과하게 졸려하는 증상도 나타납니다. 집중력도 낮아지며 업무 효율도 떨어집니다. 리처드 제이 슈와브 박사는 이 연구가 67명의 표본만을 포함했으며 비교적 짧은 기간 동안 지속되었기 때문에 이 결과를 입증하기 위해서는 더욱 많은 표본과 더 긴 시간이 필요하다는 것을 인정했습니다. 그러나 그는 어쨌든 연구 결과는 혀의 지방이 수면 무호흡 치료의 잠재적 대상일 수 있다라고 하였습니다. 이것은 양압 치료기에 대해 더 이상 참을 수 없어 하는 사람에 대해 효과적일 수 있습니다. 수면 무호흡증을 앓고 있는 사람들은 체중을 줄이고 잠재적으로 혀 지방을 줄여 코골이와 수면 무호흡증을 개선하기 위한 상부 기도 운동을 고려해야 한다라고도 말했습니다. 2018년 또 다른 연구에서 수면 무호흡증이 뇌의 변화를 일으킬 수 있다고 하였습니다. 이러한 뇌의 변화는 초기 단계의 알츠하이머와 비슷한 모양인 것으로 나타났습니다. 즉 수면 무호흡증이 알츠하이머와 같은 뇌의 변화를 유발한다는 것입니다. 호주 시드니 심리학 대학의 샤론 네이스미스 교수는 수면 중 혈중 산소 농도가 낮아진 것은 전외, 운외의 측두엽 부분의 피질의 두께가 줄어든 것과 관련됩니다. 이 피질의 두께가 낮아진 부위는 기억력을 담당하는 중요한 부위이고, 알츠하이머가 걸렸을 때의 손상 부위이기도 합니다라고 하였습니다. 오늘의 결론은 수면무호흡증이 있는 비만인 사람들은 체중을 감량하면 증상 조절에 도움을 받을 수 있다. 수면무호흡증이 지속되면 뇌의 손상을 유발할 수 있다입니다. 다음에 더 재밌는 연구로 찾아뵙겠습니다. 구독, 좋아요 부탁드립니다. 감사합니다.